హలో హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సూపర్ టెక్ ఇన్ తెలుగు. గైస్, ఇవాళ వీడియోలో మనం 45 రూపీస్కి వచ్చే ఒక బెస్ట్ ఇయర్ ఫోన్స్ని అయితే అన్బాక్స్ అయితే చేద్దాం. 45 రూపీస్ కంటే ఖచ్చితంగా వైర్డ్ ఇయర్ ఫోన్సే, బట్ బెస్ట్ క్వాలిటీ అయితే నేను తీసుకొచ్చాను. మీరు చూసుకోవచ్చు బాక్సే ఎంత అఫీషియల్ లుక్తో ఉంది. సో ఇందులో ఇయర్ ఫోన్స్ ఎంత బాగుంటాయి అండ్ దాని క్వాలిటీ, అంతేకాకుండా సౌండ్ టెస్ట్ కూడా ఈ వీడియోలో చేద్దాం. అండ్ మీకు 45 రూపీస్ అంటే నమ్మకం కలగకపోతే మీరు స్క్రీన్ మీద చూడొచ్చు. నేను ఫ్లిప్కార్ట్లో ఉండి అయితే దీన్ని ఆర్డర్ అయితే చేశాను. మీరు చూసుకోవచ్చు పర్చేస్ ప్రైస్ ఎంత ఉందో. అండ్ గైస్, ఇప్పుడు మనం ఈ బాక్స్ని అయితే ఓపెన్ చేసి చూద్దాం ఇందులో ఎలా ఉన్నాయి ఇయర్ ఫోన్స్ అని. అండ్ దాని తర్వాత సౌండ్ టెస్ట్ కూడా చేద్దాం. బట్ వీడియోని స్టార్ట్ చేసే ముందు మీరు కనుక మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి అన్బాక్సింగ్ వీడియోస్ కోసం. అండ్ అంతేకాకుండా మీరు ఇంకా వీడియోని లైక్ చేయకపోతే వీడియో అయితే ఒక లైక్ చేసేయండి అండ్ అందరికీ షేర్ చేస్తూ ఉండండి. అండ్ మీకు ఈ వీడియో ఎలా అనిపించింది అనేది కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ సో గైస్, ఇక ఆలస్యం చేయకుండా మన వీడియో అయితే స్టార్ట్ చేసేద్దాం. సో గైస్, ఇప్పుడైతే నేను బాక్స్ని అయితే ఓపెన్ చేస్తున్నాను అన్నమాట. సో బాక్స్ను ఓపెన్ చేస్తే మనకు ఈ విధమైన. సో గైస్, నేనైతే ఇప్పుడు బాక్స్లో నుండి ఇది కవర్ని అయితే తీసాను. ఈ కవర్లో ఇయర్ ఫోన్స్ అయితే ఉన్నాయి. సో ఇప్పుడు మనకు ఈ బాక్స్తో ఏం పని లేదు. సో బాక్స్ని అయితే నేను పక్కన పెడుతున్నాను. సో గైస్, మీరు చూసుకోవచ్చు కవర్లో ఇలా ఇయర్ ఫోన్స్ అయితే ప్రొవైడ్ చేశారు. సో నేను అయితే ఓపెన్ అయితే చేస్తున్నాను. సో ఓపెన్ చేస్తే మనకు వైట్ కలర్లో ఉన్నాయి. సో మీకు చూసుకోవచ్చు ఇయర్ ఫోన్స్ అయితే ఇలా ఉన్నాయి. సో ఇక్కడ ఒక వైర్ అయితే కట్టేసి ఉంది, బైండ్ చేసి ఉంది. సో ఈ వైర్ని అయితే నేను రిమూవ్ చేస్తున్నాను ఫస్ట్ ఆఫ్ ఆల్. సో మీరు చూసుకోవచ్చు నేనైతే రిమూవ్ చేస్తున్నాను. సో అయిపోయింది. సో ఈ వైర్ని కూడా నేను పక్కకైతే పెట్టేస్తున్నాను. అండ్ మీరు చూసుకోవచ్చు ఇయర్ ఫోన్స్ ఇవన్నమాట. సో వైర్డ్ ఇయర్ ఫోన్స్. అండ్ సో మీరు చూసుకోవచ్చు ఈ 2 ఇయర్ బడ్స్ సింపుల్గా ఉన్నాయి. అండ్ ఇక్కడ వైర్ చూసుకుంటే వైర్ క్వాలిటీ కూడా బాగుంది. అండ్ మీరు చూసుకోవచ్చు ఇక్కడ 3.5 mm మీడియా జాక్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు. అండ్ అంతేకాకుండా గైస్, మీరు చూసుకోవచ్చు ఇక్కడ మనకు ఒక బటన్ అయితే ఉంది సాంగ్స్ని ఆన్ ఆఫ్ చేసుకోవడానికి, కాల్స్ని కట్ ఆన్సర్ చేయడానికి, డిక్లైన్ చేయడానికి. అండ్ అంతేకాకుండా ఇక్కడ ఒక చిన్న మైక్ అయితే ఉంది. మీరు యూట్యూబ్ వీడియోస్ రికార్డ్ చేసుకోవచ్చు. అంతేకాకుండా మీరు కాల్స్ అయితే మాట్లాడుకోవడానికి మీకు ఇది యూస్ఫుల్గా అయితే ఉంటుంది. సో గైస్, బేసికల్గా ఇది ఇవాటి బెస్ట్ ఇయర్ ఫోన్స్ అన్నమాట. సో మనం ఇప్పుడైతే సౌండ్ టెస్ట్ అయితే చేసి చూద్దాం. సో నేను మీకు వినిపిస్తాను స్పీకర్ దగ్గర పెట్టి. సో లెట్స్ టెస్ట్ ఇట్. సో గైస్, మీరు చూసుకోవచ్చు సౌండ్ అయితే చాలా బాగా అయితే వస్తుంది. మీకే వినిపిస్తుంది అని అనుకుంటున్నాను. సో ఎక్కువసేపు పెడితే నాకు కాపీ రైట్ వస్తుంది. సో అందువల్ల నేను తీసేస్తున్నాను.